คลิกไปมื้อวานนี่ พาลูกสาวไปแต่เดิกนี่นะ ช่วงเวลานี่ล่ะ ผมก็ตื่นแต่เช้า ลูกสาวมื้อวานนี่เรียนอยู่โพธิ์ไชยพิทยา ยังอยู่ ม.1 แต่ว่าเพิ่นมีไอ้โครงการทัศนศึกษา มื้อวานนี่ก็รถทัวร์บ่แม่นห้าหกคันพุ้นบ่ จอดอยู่ในโรงเรียนนะฮะ มื้อวานนี่ แต่ว่าผมไปเห็นแสง นี่ภาพ โอ้ย พี่น้องคือสิบ่เห็นเนาะ บ่เห็นชัด แต่ว่าเบิ่งอยู่ในโพสต์ผมจะเห็นอยู่ ผมไปถ่ายแสงอยู่หน้าโรงเรียนมื้อวานนี่ โอ้ แสงงาม สามารถที่จะพัฒนาแถวๆ นั้นนี่ พัฒนา มีหนองโป่งเป้าอยู่แล้ว เฮาพัฒนาให้เป็นไอ้เรื่องท่องเที่ยวไปได้นะฮะ ในตรงนี้ มื้อวานนี่ นี่ครับ บรรยากาศในโพธิ์ไชย เดี๋ยวผมจะขึ้นภาพให้เบิ่งนำอยู่ดอกนะ เดี๋ยวสิขึ้นภาพให้เบิ่งนำ ภาพ นี่คือบรรยากาศในโพธิ์ไชย ลูกสาวไปมื้อวานเนี่ย นี่ครับ รถที่จอดอยู่โรงเรียน มันเป็นความตื่นเต้นของเด็กน้อย ผมเองเป็นคนหนึ่งครับที่ต้องบอกว่าบ่เห็นด้วยกับไอ้กิจกรรมทัศนศึกษา เพราะว่าเฮาจะเห็นอุบัติเหตุนี่มันเกิดหลาย แม้กระทั่งการไปศึกษาดูงานของไอ้ อปท. อปหยังคือกันนะ ผมเองเป็นผู้หนึ่งที่คัดค้านเลยบ่เห็นด้วย ถ้าหากว่าสิไปแถวที่มันอันตราย โดยเฉพาะไปไกลต่างจังหวัด ไปแบบค้างคืนหรือว่าไปไกลต่างจังหวัดนี่คือมันหลายแนว ผู้เป็นพ่อเป็นแม่นี่เฮาก็คิด แต่ถ้าหากว่าจัดคือยังเพิ่นจัดปีนี้นี่อยู่โพธิ์ไชยนี่ ตรงนี้นี่คือผมเห็นด้วย เพราะว่าหนึ่งบ่ได้ไปไกล แล้วก็สองไปอยู่ในอุบลเฮาเอง ผมเคยเข้าไปคุยนะครับ อยู่ในที่ประชุมเรื่องงานท่องเที่ยว เป็นหยังอุบลราชธานีเฮา เวลาเฮาไปศึกษาดูงาน หรือว่าเวลาที่เฮาไปทัศนศึกษานี่ เฮาคือไปหม่องอื่น ไปทะเลแหน่ ไปแถวภูเขา ไปเบิ่งภูเขา ไปเบิ่งทะเลหมอก ไปเบิ่งหยังต่างๆ นี่ ซึ่งมันอันตรายตรงนั้น เฮาจะเห็นมันเกิดอุบัติเหตุอยู่ประจำ เป็นหยังคือบ่ไปแถวใกล้ๆ เฮานี่ อุบลเฮานี่ ซึ่งอุบลเฮานี่จุดอ่อน มันมีที่ท่องเที่ยวหลาย แต่ว่ามันบ่ได้ผูกเส้นทางท่องเที่ยว มันก็เลยบ่สามารถที่จะเฮ็ดงาน บ่สามารถที่จะไปไอ้ทัศนศึกษาไปอันนี้ต่างๆ ได้ เพราะว่ากลุ่มทัวร์เขาบ่ค่อยลง มาถึงโพธิ์ไชยเฮาบ่ได้ตัดแคบเข้ามาโพธิ์ไชยเฮาคือกันครับ สถานที่ท่องเที่ยวที่ผมเกริ่นมานี่มันหลายจุดแฮง แต่เฮาบ่มีการพัฒนาให้มันเป็นเส้นทางท่องเที่ยวได้ เวลาไปทัศนศึกษาของเด็กน้อยเยาวชน เขาก็บ่เลือกมา เพราะว่าเส้นทางมันบ่ชัดเจน เวลาไปศึกษาดูงาน คนไอ้ อปท. ที่อยู่ต่างถิ่นต่างจังหวัด เพิ่นก็บ่เลือกมาอุบล เพิ่นบ่เลือกมาแถบนี้ เพราะว่าเส้นทางมันบ่ทันชัดเจน อันนั้นคือแต่ก่อน แต่ปัจจุบันเฮาก็เริ่มเห็นแล้วว่า สิรินธร พิบูลมังสาหาร โขงเจียม เพิ่นเริ่มเฮ็ดเส้นทางท่องเที่ยวลุ่มแม่น้ำโขงแล้ว ซึ่งแถวนี้นี่คือเป็นส่วนหนึ่งที่ต้องบอกว่า ถ้าหากว่าเฮาพัฒนากันดีๆ นี่ งานทัศนศึกษานี่ ซึ่งมันหลีกบ่ได้ เพราะว่ามันเป็นส่วนสำคัญอยู่ในไอ้วิชาการแล้ว เพราะว่าสิให้เด็กน้อยเรียนแต่อยู่ในห้องเรียนหลายนี่ มันก็บ่ได้ มันต้องให้เขาได้ไปเปิดหูเปิดตาไปนี่ล่ะ ที่เพิ่นบอกว่าโครงการทัศนศึกษามันต้องมี แต่ว่าเฮาก็เลือกไปจุดที่มันบ่อันตราย คือจั่งบ่ไปภูเขา รถบ่ต้องลงเขา บ่ต้องปีนเขา พื้นที่ราบที่ปลอดภัย อุบลเฮานี่ครับ อุบลเฮานี่ ตามลุ่มแม่น้ำโขงนี่ อันนี้ เฮ้ย ถ้าหากว่าเฮาสิพัฒนางานท่องเที่ยว วกมาถึงอำเภอโพธิ์ไชยเฮา ลูกสาวซื้อมาว่านี่ เป็นของฝากมาให้พ่อ ลูกสาวไป มื้อวานนี่ไปโขงเจียม ไปสิรินธร ไปพิบูลมังสาหาร ซึ่งแถวนี้บ่อันตรายครับ เพราะว่าบ่มีภูเขา มันเป็นที่ราบตามแม่น้ำโขง เฮามาจัดเส้นทางแล้ว มีจุดจำหน่ายของฝาก มีจุดไปเที่ยวให้เด็กน้อยไปถ่ายภาพถ่ายหยัง แล้วก็มีไอ้แหล่งโบราณคดีได้ศึกษาแหน่ มันก็เข้า สามารถที่จะไปศึกษาดูงาน หรือว่าสามารถที่จะไปทัศนศึกษาได้แล้ว ซึ่งการท่องเที่ยวมันมีส่วนสำคัญแนวใด ผมถามลูกผมเมื่อวานนี่ ผมถามลูกผม นอนยามมื้อแลงก็เหมือนคุยกับหมู่ตลอดว่ามื้ออื่นนี่เตรียมหยังล่ะบ่ จั่งซั้นจั่งซี้ ก็คือสังเกตเบิ่งลูก แล้วก็ที่สำคัญตรงนั้น ลูกสาวผม ผมขออนุญาตเว้าลูกสาวผมนะ คนอื่นอาจจะบ่ได้เว้าถึง ตั้งแต่ฮู้ว่าโรงเรียนจะมีกิจกรรมทัศนศึกษานี่ วันที่ 18 ธันวาคม คือเมื่อวานนี่ที่ผ่านมานี่ ฮู้ตั้งแต่ช่วงไอ้เปิดเทอมแล้ว ฮู้ว่าสิมีทัศนศึกษาวันที่ 18 ครูสิพาไปหม่องนี้หม่องนี้ ลูกสาวผมเริ่มเก็บเงิน นี่เฮาจะเห็นการตื่นตัวของเด็กน้อย คือเริ่มเก็บเงิน หยอดกระปุกไว้มื้อละ 20 บาท มื้อละ 10 บาท มื้อละ 20 บาท หยอดกระปุกไว้เพื่อว่าสิได้ไปทัศนศึกษานี่ สิได้มีเงินติดกระเป๋าไป อันนี้คือผมเห็นหนึ่งละ ความพยายามของลูกนะฮะ หยอดตั้งแต่ปลายเดือนตุลาเนาะ ปลายเดือนตุลามาฮอดมื้อวานนี่ 18 ธันวาคม ผมเลยถามว่า เงินมีจักบาท มี 1,000 กว่าบาทครับ นี่คือความพยายามนะ เก็บจากน้าให้แหน่ จากอาให้แหน่ ผู้นั้นผู้นี้ให้ เพิ่นจะบ่ใช้ คือเวลาพ่อให้ใช้ เอามาเพิ่นก็จะเก็บ นี่คือเฮาเห็นแล้วว่าเด็กน้อยเขามีความสุขที่เขาสิได้ไป ซึ่งจุดที่ไปนะ ซึ่งจุดที่ไปทัศนศึกษาเนี่ย ก็คือเป็นจุดที่พ่อแม่เคยพาไปอยู่แล้ว ผมก็เลยถามว่า ครูเพิ่นสิพาไปไส ก็บอกว่าสิพาไปหั่น ไปจุดที่ 1 จุดที่ 2 จุดที่ 3 อยู่หม่องใดแหน่ ผมก็เลยบอกว่า เอ้า พ่อเคยพาไปเบิดซุหม่องแล้วนี่ หม่องสิไป คือจั่งยังม่วนยังตื่นเต้นอยู่จั่งซี้นะ ผมก็เลยถามลูกไป ลูกบอกว่า ไปกับพ่อกับแม่มันก็อีกแบบหนึ่ง แต่ไปกับหมู่นี่ มันก็สิอีกแบบหนึ่ง ซึ่งเขาตื่นเต้น เขามีความสุขที่เขาสิได้ไปกับหมู่เขา ไปกับหมู่ที่อยู่ในวัยเดียวกัน มันก็เลย ผมก็มาคิดเห็นว่า โอ้ นี่เนาะ ทัศนศึกษา แล้วก็เป็นหยังเด็กน้อยเขาคืออยากไป เขาคือมีความสุขในตรงนี้ ทั้งๆที่พ่อแม่ก็เคยพาไปอยู่แล้ว แต่มันบ่แม่นจั่งซั้นครับ ด้วยบริบท ด้วยหมู่พวก ด้วยวัยของเขา เขาได้ไปกับหมู่กับพวกเขา ผมก็เลยมาเข้าใจว่า โอ้ มันดีจั่งซี้เนาะ ทัศนศึกษา มันดีครับ แต่ถ้าหากว่าไปในจุดที่ปลอดภัย ซึ่งจุดที่ปลอดภัยนี่คือแถวบ้านเฮานี่ครับ มันบ่มีภูเขา น่าจะเป็นแลนด์มาร์ค แล้วก็เป็นไฮไลท์ดีๆ ที่ฮอดช่วงทัศนศึกษาแล้วนี่ คนต่างถิ่นเพิ่นจะเลือกมาอุบลเฮา ถ้าหากว่าเฮามีการพัฒนาอย่างต่อเนื่อง แล้วก็อำเภอโพธิ์ชัยเฮาคือกัน บ่ได้น้อยหน้าไผ คือผมยกตัวอย่างนี่ล่ะ ปากบ้องสองคอนก็มีเทศกาลกินปลา ตักปลา กินปลาแม่น้ำโขง กินปลาที่แซ่บที่สุด เฮาก็บูรณาการติล่ะ จั่งว่าผมมีโอกาสได้ ช่วงนี้ผมเฮ็ดสปอตกับผู้สมัครนายก แต่ละนายกนี่ เพิ่นก็มี ทุกคนนี่มีนโยบายที่จะส่งเสริมการท่องเที่ยว เฮ็ดให้ผมได้ฮู้เลยว่า แต่ละตำบลมันมีหม่องท่องเที่ยวหลายหม่องนี่ แต่ว่ามันยังขาดการพัฒนา ขาดการส่งเสริม ผมก็เลย อ้าว เป็นโอกาสอันดีที่ผมมีโอกาสได้คุยกับว่าที่นายกแต่ละคนเลย ผมนี่ คือทุกคนมาทีแรกบางคนมาก็บ่มี ผมก็เลยถามว่าบ่มีบ่อนที่จะส่งเสริมได้บ่ เฮ็ดให้ผมฮู้เลยว่าหม่องท่องเที่ยวในอำเภอโพธิ์ชัย เพราะว่าผมได้เฮ็ดสปอตให้เกือบทุกตำบล เกือบทุกตำบลของอำเภอโพธิ์ชัย ผมมีโอกาสได้เว้าได้คุยกับผู้นำ ก็เลยเฮ็ดให้ฮู้ว่า ต่อไปครับ ภูด่านทองคือกัน ตอนนี้ภูด่านทองก็ที่เฮายังพัฒนาต่อเนื่องบ่ทันได้ เพราะว่าหนึ่งยังบ่ได้มีอยู่ในแผนของ อบต. ยังบ่ทันได้เห็นแผนที่ชัดเจน ยังบ่ทันได้รับการส่งเสริม แล้วก็ทางอำเภอก็ยังบ่ทันได้มีแผนงานที่จะพัฒนาเรื่องงานท่องเที่ยวอย่างชัดเจน อันนี้คือจุดอ่อนอำเภอโพธิ์ชัย มันก็เลยเฮ็ดให้ตอนนี้ต่างคนต่างพัฒนา ถ้าหากว่าคือยังแต่ละจุดแต่ละบ่อนมีคนดูแล มีคนพัฒนาก็ดีไป คือยังภูด่านทองนี่ก็จะมีผมยืนหลักอยู่นี่กับชุมชน แต่ว่าบ่อนอื่นได้บาดเทื่อนี้ คือยังผาชัน คือยังเสาเฉลียงยักษ์ต่างๆ นี่ ถ้าหากว่าทางอำเภอเฮานี่บูรณาการกับท้องถิ่นท้องที่เฮาบูรณาการทำงาน ต้องบูรณาการนะครับ ต้องบูรณาการ ผมบอกได้เลยนะครับ ว่างานพัฒนาในจุดนี้นี่ ถ้าหากว่าสิให้มันไปได้ ต้องบูรณาการให้ได้ ซึ่งตอนนี้นี่ที่เห็นชัดเจนเลยนะฮะ ที่ผมมีโอกาสได้คลุกคลี แล้วก็มีโอกาสได้เว้าได้คุยนำนี่คือ ท้องถิ่น ท้องถิ่นคือ อปท. ท้องถิ่นนี่ผู้ดูแลเรื่องงบประมาณนี่ อบต. เทศบาลต่างๆ นี่คือท้องถิ่น ท้องที่บัดเทื่อนี้ ท้องที่นี่คือทั้งอำเภอ ทั้งปกครอง ทั้งผู้ใหญ่บ้าน ทั้งกำนัน อันนี้คือท้องที่ ตอนนี้นี่ท้องที่กับท้องถิ่นนี่ เหมือนแยกงานกันเฮ็ดเลย อันนี้ผมเห็นจุดอ่อนครับ ท้องที่ก็เฮ็ดงานของท้องที่ ท้องถิ่นก็เฮ็ดงานของท้องถิ่น ส่วนไผส่วนมันบ่บูรณาการใส่กันเลย ซึ่งตรงนี้ครับมันเป็นจุดอ่อนเลยตอนนี้นี่ ผมบอกได้โลดว่าจุดอ่อนเลยของการพัฒนา โดยเฉพาะงานท่องเที่ยว โดยเฉพาะงานพัฒนา ถ้าหากว่าท้องถิ่นกับท้องที่นี่บ่เฮ็ดงานร่วมกันนี่ จบเลยครับ เป็นหยังคือว่าจั่งซั้น ท้องที่ผู้ใหญ่บ้านกำนันบ่มีงบประมาณครับ แต่ว่าเป็นผู้อยู่ที่อยู่ในหมู่บ้าน เป็นผู้อยู่ในชุมชนประจำ เวลาจัดประชุม เวลาจัดหยังต่างๆ นี่ เพิ่นจะคลุกคลีอยู่กับชาวบ้าน จะมีข้อมูลพื้นฐานชาวบ้านทั้งเบิด ความเดือดร้อน ความต้องการ แล้วก็สิ่งดีๆ นี่มันจะอยู่ในท้องที่ เพราะว่าผู้ใหญ่บ้านกำนันนี่ดูแลพี่น้องประชาชน บางหม่องนี่ผู้ใหญ่บ้านกำนันอยากพัฒนา แต่ว่าส่งโครงการเข้าไปใน อบต. แล้วนี่ อบต. บ่ต่อ บ่ส่งโครงการต่อ ไปเห็นแล้วว่าเจ้าของบ่มีเงิน บ่มีทุน บ่มีงบประมาณปีนี้ บ่เพียงพอดอก คันสิพัฒนาตรงนี้นี่ คันสิมาพัฒนาท่องเที่ยวนี่ บ่พอไปเฮ็ดถนน บ่พอไปเฮ็ดอันโน่นนี่นั่น เบิ่งเงินเจ้าของแล้วบ่มี ก็ปัดตกออกไป เอาไปไว้ทางอื่น หาเฮ็ดถนน หาเฮ็ดประปา หรือว่าผู้บริหารบ่ได้รับเหมาเองบ่ เป็นหยังบ้านเฮามันคือเฮ็ดได้เท่านี้บ่บ้านเฮา ถนนคอนกรีต ถนนลูกรัง คันลูกรังก็มีแต่ขี้ตม อย่างอื่นบ่เฮ็ดเลย คือถ้าหากว่าท้องถิ่นท้องที่เฮาพัฒนานำกันนี่ โครงการใดที่มันดี อบต. เฮาบ่สามารถที่จะเฮ็ดได้เนาะ มันงบบ่หลายก็ เอ้า เมื่อมันงบบ่หลายของเฮาแล้ว ขอเข้าจังหวัด ส่งต่อเข้าจังหวัดนี่แหละครับ มันก็สิได้พัฒนาบูรณาการไปนำกัน นี่ครับ หลักๆ คือ เมื่อถ้าหากว่าเฮาสร้างเส้นทางท่องเที่ยวได้นี่ครับ ของฝากของขาย ของฝากนี่ได้ขาย ผมถามลูกผมเมื่อวานนี่ว่า ใช้เงินเบิดไปเท่าใดล่ะลูก ไปเที่ยว ลูกบอกว่าเบิดไป 600 มีเงินไป 1,000 กว่าบาท เบิดไป 600 ผมก็เลยคิดเฉลี่ยว่าเด็กน้อยโรงเรียนหนึ่งนี่ครับ 500-600 คน คือโรงเรียนโพธิ์ไซก็เป็นพันคน แต่หากว่าพันคนนี่ ใช้ผู้ละ 500 เป็นอย่างต่ำ เฉลี่ยซะ ลูกผมเบิด 600 คนอื่นผู้เบิดน้อย ผู้เบิดหลายก็แตกต่างกัน แต่ว่าเฮาเฉลี่ยกลางๆ ว่าคนละ 500 นั่นแหละครับ คืองานท่องเที่ยวมันสิไปเสริมสร้างจั่งใด ไปหม่องใดซื้อหม่องนั่น กินหม่องนั่นนี่ครับ ลูกผมซื้อมาฝาก ว่าพ่อกินกาแฟยามเช้า ก็เลยคือพ่อซื้อของฝากไป เขาก็พาไปย่างหม่องนั่นหม่องนี่ หม่องจำหน่ายของฝาก เขาก็ซื้อกลับมา นี่คืองานไปเที่ยวครับ มันก็เลยเฮ็ดให้ บ่ว่าแต่เด็กน้อยครับ ผู้ใหญ่ไปหม่องใด ไปเที่ยวหม่องใด ลงจอดรถหม่องใด ใช้เงินหม่องนั้น นี่คือหลักของงานไปเที่ยว เฮาส่งเสริมเอาติล่ะครับ อำเภอโพธิ์ไซเฮามีของดีบักหลาย แต่ขอให้บูรณาการงานตรงนี้ ท้องถิ่นท้องที่เนาะ มาคุยกัน ผมฝากเลย ผมเสนอในอำเภอหลายเที่ยวว่า เป็นหยังไอ้อำเภอเฮาคือบ่จัด เฮาสิมาอ้างโน่นอ้างนี่ มันบ่ได้เด้ เฮาต้องส่งเสริม เพราะว่าอยู่แถวตะวันออก แถวไอ้ทะเล แถวจันทบุรี อิหยังต่างนี่ เขาเจ้าจะเฮ็ดเป็นเส้นทางเลย มีส่งเสริม มีการส่งเสริม เฮ็ดเป็นโบรชัวร์ เฮ็ดขึ้นไอ้เพจจังหวัด เพจอำเภอ เพจท้องถิ่นต่างๆ นี่ แค่คลิกเข้าไปก็จะฮู้เลยว่า ตำบลนี้มีหม่องท่องเที่ยวอีหยังแหน่ ออกจากนี่ไปไส ออกจากนี่ไปไส มันจะเป็นเส้นทางท่องเที่ยวเต็มเลย แต่บ้านเฮาฮู้บ่ว่าเทื่อนี้ พี่น้องอยากมาภูด่านทองยังมาหลงทางสนั่นอยู่ซุมื้อนี้ พี่น้องสิมาสามพันโบก ออกจากสามพันโบกแล้วสิไปไส ของดีอำเภอโพธิ์ไซมีหม่องใดแหน่ เขาคลิกหาซุมื้อนี้มันบ่เห็น มันบ่มีข้อมูล นี่แหละครับ คือท้องถิ่นกับท้องที่เฮานี่ต้องมาบูรณาการ แล้วก็จัดตรงนี้นี่เพื่อที่หยัง เพื่อที่จะได้รองรับงานทัศนศึกษา งานศึกษาดูงาน คิดเบิ่งว่าเด็กน้อย ขนาดเด็กน้อยนี่ไปนี่ยังใช้เงิน ผู้ละ 400 500 ผู้ละ 600 คือลูกผมนี่ก็เบิด 600 ถ้าหากว่าของเฮามีหม่องท่องเที่ยวดีๆ ต่างจังหวัดเขามาศึกษาดูงานบ้านเฮา เขามาทัศนศึกษาบ้านเฮา นั่นแหละครับ คือรายได้ที่จะเกิดขึ้นกับชุมชน เห็นบ่ แต่ผู้นำบ้านเฮายังบ่ทันได้คิดเรื่องนี้เลย ท้องถิ่นก็ไปท้องถิ่น อบต. คันเข้าไปนายกไปก็กึ่งอยู่ของเจ้าของ งานอันใดที่เขาเสนอเข้าไป เขาเฮ็ดแผนเข้าไปแต่ละปีแต่ละปี คันอันใดเจ้าของเหมาบ่ได้ ก็ปัดตกบ่ มันจั่งบ่ได้พัฒนาจักเทื่อ นี่ครับ คือสิ่งหนึ่งที่ผมพยายามขนาดทางว่าเว้าเรื่องนี้ เอ้า มาเฮ็ดงาน คันเว้าแล้วมันยาว จั่งว่าเป็นหยัง การเมืองมันคือยังอยู่กับผมตลอด ผมก็ต้องเว้าตลอด ผมอยากให้มีคนที่คิดพัฒนาเรื่องนี้ให้มันจริงจัง แล้วก็ทุกๆหน่วยงาน จั่งว่าผมมีโอกาสได้คุยกับนายกแต่ละนายกนี่ ผมนำเสนอขนาดเรื่องนี้ว่า การที่จะพัฒนานี่คือพัฒนาให้ชุมชนเฮามีอาชีพ พี่น้องสิได้มีรายได้ อาชีพนี่คืออาชีพเสริม เฮาปลูกมันได้อยู่แล้ว เฮาเฮ็ดยางได้อยู่แล้ว แต่ช่วงที่เฮาสิมีเสริมเนี่ย บัดเทื่อนี้ เฮาต้องมีทางเลือกเด้ เศรษฐกิจซุมื้อนี่คือคนเฮามันต้องมีรายได้มากกว่าหนึ่งอย่าง มันจั่งจะอยู่รอดนะ มากกว่าหนึ่งอย่าง ก็คือนี่แหละครับ อำเภออื่นจังหวัดอื่นเขาเจ้าอยู่ได้ เขาเจ้ามีอาชีพเสริมจากงานท่องเที่ยว มีของฝาก เมื่อคนมาเที่ยวก็ได้ขายนะ เฮาคิดตรงนี้เด้อนะ เริ่มจากการบูรณาการท้องถิ่นกับท้องที่เฮานี่ ให้ทำงานร่วมกันได้ซะก่อน สำรวจเบิ่งแล้วก็พัฒนาเส้นทาง ซุมื้อนี้อินเทอร์เน็ต เฟซบุ๊กต่างๆ นี่ เฮาเอาข้อมูลทุกอย่างที่เฮามีนี่ลงไปเลย โดยที่ให้มีหน่วยงานเป็นต้นแบบ ถ้าหากว่าให้ชุมชนเป็นหลัก คือจั่งภูด่านทองนี่ ตอนนี้เอ่ยชื่อภูด่านทองทุกคนรู้จักเบิด แต่ยังบ่ทันได้รับการส่งเสริมหยังจากทางท้องถิ่นเลย หน่วยงานยังบ่ทันได้ส่งเสริมที่เป็นรูปธรรมเลย ก็ยังมีข้ออ้างหม่องนู่นหม่องนี่หม่องนั่น ก็เลย เอ้า ถ้าหากว่าเฮาบ่เฮ็ดให้มันเป็นรูปแบบของอำเภอ รูปแบบของจังหวัด ท้องถิ่นเขาก็จะมีข้ออ้างแบบนี้ล่ะ เพราะว่ามันก็มีข้อระเบียบ ข้อกฎหมายที่มันและหรืออยู่ในหั่นจำนวนหลาย แต่ถ้าหากว่าหม่องอื่นที่เขาพัฒนาได้ เพราะว่าจังหวัดนี่เขาเห็นความสำคัญล่ะ เขามอบนโยบายลงมาเลย อำเภอเขาเห็นความสำคัญ เขามีนโยบายลงมาเลยว่า เจ้าต้องสร้างเส้นทางท่องเที่ยวจุดนั้นจุดนี้ เฮ็ดเป็นแผนงาน เฮ็ดเป็นแผนที่ปฏิทิน ให้เขาได้เห็นนะว่า ของดีของเฮานี่มีอยู่จุดใดแน่ อันนี้ทางจังหวัดเพิ่นก็พยายามเฮ็ดตอนนี้นะฮะ จั่งได้มีกิจกรรมไอ้อันซีนไทยๆ ขึ้นมา แล้วก็ไทยแลนด์ แซนด์บง แซนด์บ็อกซ์ หยังต่างๆ ซอฟต์พาวเวอร์ หยังต่างๆ เพิ่นก็พยายามพัฒนามา มันคือตรงนี้ แต่มันยังบ่ทันฮอดท้องถิ่นเฮา เพราะว่าท้องถิ่นเฮาก็ยังคิดว่าเจ้าของเฮ็ดบ่ได้ แล้วก็เอาออก คิดว่าเจ้าของเฮ็ดบ่ได้ เอาออก บ่ยอมส่งต่อ ซึ่งจริงๆ ผู้นำผู้บริหารนี่ ถ้าหากว่าเบิ่งแล้วนี่ โครงการมันขึ้นมานี่ ไปสำรวจเบิ่งว่า โอ้ มันพัฒนาได้ตั๊วหม่องนี้ แต่ถ้าหากว่าเฮาบ่มีความสามารถที่จะเฮ็ด เพราะว่างบประมาณเฮาบ่หลายนี่ เฮาบ่ต้องปัดออก เฮาส่งต่อครับ นี่ผู้บริหารถ้าอยากพัฒนา เขาต้องคิดหาทางส่งต่อ เมื่อเฮาพัฒนาเองบ่ได้ เฮาบ่มีงบประมาณเพียงพอ มันบ่ได้เป็นความผิดของเฮาครับ แต่เฮาต้องส่งต่อครับ เพื่อการพัฒนา แต่ในปัจจุบันนี่บ่เลยครับ ถ้าหากว่าตรงใดที่ข้อยแนมเบิ่งแล้วบ่แม่นโครงการที่ข้อยอยากเฮ็ดนี่ คันถนนนั่นมาข้อยรับเหมาเองได้ คันประปานี่มาข้อยรับเหมาเองได้ มันเป็นแนวนั้นอยู่บ่ จั่งปัดตก ปัดตกมวลที่มันควรที่จะพัฒนา